పశ్చిమ గోదావరి జిల్లా భీమవరం టూ టౌన్లో కాఫీ డే ఎదురుగా ఒక ఆంబోతును గుర్తు తెలియని వాహనం ఢీకొట్టింది. ఈ ప్రమాదంలో ఆంబోతు కాలి ఎముక విరిగిపోయి దీనస్థితిలో ఉంది. ఈ సమాచారం అందుకున్న సుంకరదాసు వైద్యులు, వెటర్నరీ వైద్యులు తేజ సాయంతో ఆంబోతుకు వైద్యం చేశారు. కాలి ఎముక విరిగిపోవడంతో సిమెంట్ కట్టు వేయించారు. ఈ సందర్భంగా శంకర్దాసు మాట్లాడుతూ, పిలిచిన వెంటనే వచ్చి వైద్యం అందించిన డాక్టర్ తేజకు కృతజ్ఞతలు తెలిపారు. ఈ కార్యక్రమంలో అశోక్ యాదవ్, సాయి పాల్గొన్నారు.